กราบถวายความเคารพ พระเถรานุเถระ ครูบาสังฆะตี้เคารพอย่างสูงทุกรูป เจริญสุข สวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้หื้อเกียรติฮับฟังรายการธรรมาภิวัตน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัตน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันเสาร์วันอาทิตย์ ในเวลา 8 โมงถึง 9 โมงเมื่อเจ๊า ผ่านตางสถานีวิทยุวัดบรรพตสถิต FM 106.50 เมกะเฮิรตซ์ สถานีวิทยุในเครือข่าย สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของเฟซบุ๊กอาตมาภาพ พระสาธิต ธีระปัญโญ และเฟซบุ๊กของสถานีวิทยุวัดฝายหิน บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ และเอาไปออกผ่านตางเพจของมูลนิธิธีระปัญโญ ซึ่งท่านผู้ฟังสามารถไปติดตามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ เอาไปส่ง เอาไปแชร์หื้อกับญาติธรรมทั้งหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวย ท่านผู้ฟัง วันนี้เฮาปะกั๋นในบรรยากาศฤดูฝนนะ มีฝนโปรยปรายในต๋อนเช้า อากาศครึ้มนะ อุ่นๆ เย็นๆ นะ ในช่วงเช้า เพราะว่าช่วงนี้ก็เป๋นช่วงฤดูฝนนะ ตี้น้ำฝนก็จะมา แต่ยังบ่หายฮ้อนเตื้อเนาะ เมื่อวันก็ฮ้อนนะฮะ แต่ว่าดีหน้อยนึ่งตี้ต้นไม้ใบหญ้านะ มาปรุโป่งนะฮะ หื้อหมู่เฮานั้นได้ฮ่มได้เย็นกั๋นนะฮะ ท่านผู้ฟัง ในวันนี้จะปาท่านผู้ฟังไปเฮียนฮู้เรื่องของกรรมนะ โดยเฉพาะก๋านแก้กรรมในตางพระพุทธศาสนานะ ว่า เอ๊ะ พุทธเจ้าเปิ้นว่าเถิงเรื่องของก๋านแก้กรรมไว้อย่างใดนะ เพราะว่าช่วงนี้เป๋นกระแส เป๋นกระแสตี้มีนักธุรกิจนะ ไปแก้กรรมกับอาจ๋ารย์ฆราวาสท่านนึ่ง แล้วก็ถูกล่วงละเมิดทางเพศนะฮะ เรื่องนี้น่าสนใจ๋ท่านผู้ฟัง แล้วก็เป๋นเรื่องตี้เป๋นบทเรียนหื้อกับชาวพุทธนะ ตี้เป๋นชาวพุทธบ่แต๊ ตี้เป๋นชาวพุทธป๋ายแถวนะ ตี้เป๋นชาวพุทธปัญญาบ่แข็งเนี่ยนะ หื้อมาเข้าใจ๋ในกำสอนของพระพุทธเจ้า คือตี้จริงเนี่ย กำสอนพุทธเจ้าเปิ้นมีปะเลอะ หื้อเฮาเลือกศึกษาเลือกปฏิบัติ แต่ปัญหาก็คือเฮาเป๋นชาวพุทธป๋ายแถว ตี้บ่สนใจ๋กำสอนของพระพุทธเจ้านะ ไปเอาลัทธิความเชื่อศาสนาอื่นนะ ไสยศาสตร์ผี เรื่องของเทพพรหมยมยักษ์อะหยังหมู่เนี้ยนะ เอามาสูนในชีวิตเฮา มันก็เลยแตกสานซ่านเซ็น ท้ายที่สุดความเป๋นพุทธในตั๋วเฮาก็เหลือน้อยเดียว ทั้งๆ ตี้เฮาเป๋นชาวพุทธนะ อันนี้คือเรื่องตี้น่าสนใจ๋ท่านผู้ฟัง เดี๋ยวก็จะได้อู้กั๋นเรื่องนี้นะฮะ แต่ก่อนจะอู้กั๋นเรื่องนี้ มีข่าวบุญข่าวกุศล เอามาหื้อท่านผู้ฟังทั้งหลายได้ร่วมอนุโมทนานะ ได้ร่วมทำกั๋นก่อนนะฮะ เนื่องด้วยว่าเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เปิ้นร่วมกั๋นกับ มูลนิธิธีระปัญโญ แล้วก็โรงเรียนผู้สูงอายุตำบลสบป้าด เปิ้นขอเจิญท่านผู้ฟังทั้งหลาย ได้ร่วมทำบุญหล่อเตียนเข้าพรรษา ประจ๋ำปี๋ 2569 ในวันติ๊ดตี้ 21 มิถุนายน พุทธศักราช 2569 ตั้งแต่เวลา 9 โมงเมื่อเจ๊าเป๋นต้นไปนะฮะ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง เพราะฉะนั้นท่านผู้ฟังเตรียมตั๋วกั๋นเนาะ วันตี้ 21 มิถุนา เฮามาหล่อเตียนเข้าพรรษากั๋น แต่ว่าระหว่างนี้ก็มีบุญตี้หื้อท่านผู้ฟังได้ร่วมทำ ได้ร่วมอนุโมทนา บุญแรกเป๋นปัจจัยถวายพระนะ รูปละ 2,000 บาทนะ พิธีหล่อเตียนเข้าพรรษาเนี่ย จะนิมนต์นะ พระคุณเจ้ามาจ๋ำนวนเก้ารูป แล้วก็จะมีพระพุทธรูป แล้วก็มีมัคคนายกนะฮะ รวมกั๋นเป๋น 11 เพราะฉะนั้นเรียนเชิญเจริญพรท่านผู้ฟังเนาะ ได้มาฮ่วมบุญกั๋นเป๋นเจ้าภาพปัจจัยถวายพระ รูปละ 2,000 บาท มีอยู่ ต๋อนนี้มีอยู่สามท่าน ท่านแรกมีแม่จันเรือนใส พร้อมกับญาติธรรมนะฮะ มีกลุ่มฮักน้ำจาง มีคุณแม่ปาวลี อินสุวรรณนะ เหลือแหมประมาณเก้าท่านนะฮะ เก้าชุด เพราะฉะนั้นเรียนเชิญเจริญพรท่านผู้ฟังได้มาฮ่วมบุญกั๋น แหมอันนึ่งเป๋นสังฆทานตี้จะเอาถวายพระในวันหล่อเตียนเข้าพรรษานะ ตั้งไว้ชุดละ 500 บาทนะฮะ ต๋อนนี้ก็มีญาติโยมตี้แสดงความประสงค์จำนงหมายนะ มีแม่นิตยา จินดาปลูก มีแม่สีดานะ เวียงป่าเป้า เจียงฮาย มีแม่อุไรวรรณ อภิธันกรนะ บ้านฟ่อน อำเภอเมืองลำปาง มีอยู่สามนะฮะ ก็เหลืออยู่ประมาณเก้านะฮะ แปดนะฮะ แปดชุดนะ เพราะฉะนั้นท่านใดอยากจะเป๋นเจ้าภาพร่วมก็เจริญพรเนาะ และอันสุดท้ายเป๋นเรื่องของอันโฮงตาน ตี้จะเอามาเลี้ยงนะ คนตี้จะมากิ๋นมาตานกั๋น ซึ่งดูจากยอดตี้จะมาเนี่ย พันขึ้นเนาะ พันกว่าแน่นอนนะ เพราะฉะนั้นเนี่ย ท่านผู้ฟังท่านใดอยากจะฮ่วมทำบุญเป๋นเจ้าภาพอาหาร เจ้าภาพน้ำปานะ เจ้าภาพขนม เจ้าภาพผลไม้ น้ำดื่ม ตี้จะเอามาเลี้ยงปี้น้อง ตี้จะมาหล่อเตียนเข้าพรรษาในวันตี้ 21 มิถุนายน 2569 ก็เจริญพรได้มาฮ่วมบุญกั๋นเนาะ เบื้องต้นมีคุณแม่สมจิต อินทรวิจิตรนะ เปิ้นก็จะเอาต๋ำส้มออกมาเลี้ยงเนาะ มีกลุ่มลูกศิษย์นะ อาตมาภาพบ้านหัวเสือ อำเภอแม่ทะ เปิ้นก็จะเอาก๋วยเตี๋ยวมาเลี้ยง มีกลุ่มฮักน้ำจาง เปิ้นก็จะเอาผักสดนะ มาแจกนะ หื้อปี้น้องตี้มาฮ่วมกิ๋นฮ่วมตานกั๋นนะฮะ อันนี้ก็เป๋นข่าวมหากุศลเนาะ ตี้หื้อญาติโยมทั้งหลายได้มาร่วมทำกั๋นนะ ในวันตี้ 21 เดือนมิถุนายน พุทธศักราช 2569 ตี้จะถึงนี้นะฮะ เอาละท่านผู้ฟัง ต๋อนนี้เฮาเข้ามาสู่เนื้อหาสาระของเฮา เนื่องด้วยว่าเวลาของรายการมีน้อยนะฮะ อู้เถิงเรื่องกรรมในพระพุทธศาสนา ท่านผู้ฟังนะ กรรมเนี่ยมันก็คือก๋านกระทำ กรรมเนี่ยคือก๋านกระทำ ถ้าเฮาเยียะดี เปิ้นก็ฮ้องกั๋นว่ากุศลกรรม ถ้าทำความชั่ว ก็ฮ้องกั๋นว่าอกุศลธรรม มีสองอย่างอย่างเงี้ย เจ้ากรรมนายเวรในพระพุทธศาสนาบ่มีนะฮะ ตี้หมอดู ตี้เจ้าทรง ตี้อะหยังต่างๆ เปิ้นจุ หื้อไปสะเดาะเคราะห์สะเดาะนามเนี่ยเป๋นของปลอม บ่ใจ้ของแต๊นะ ในตางพุทธศาสนาก็อย่างตี้อาตมาภาพบอก ทำกรรมดีก็ได้ดี ทำกรรมชั่วก็ได้ชั่ว ทำดีได้ดี ทำชั่วได้ชั่ว กรรมดีเปิ้นฮ้องว่ากุศลกรรม กรรมชั่วฮ้องว่าอกุศลกรรม แต่ชาวพุทธบ่สำเหนียกสำนึกเถิงเรื่องเนี้ย ก็ไปหาเจ้าทรงองค์ผีนะ หาหมอดู หื้อเปิ้นปลดเคราะห์ปลดนาม หื้อหายจากกรรมจากเวร ทั้งๆ ตี้พฤติกรรมบ่เปลี่ยนเลยเนี่ย มันบ่มีประโยชน์ฮะ ท้ายตี้สุดเนาะ ตกเป๋นเหยื่อของมิจฉาชีพ คนตี้เปิ้นหากิ๋นแบบนี้นะฮะ ตึงวันนี้ก็เป๋นข่าวดัง แล้วก็ออกมาเรื่อยๆ หมอดูเกือบทุกคนอะนะฮะ นะ ตี้เปิ้นออกมาแฉ บางครั้งบางทีก็เดาบ่ตรงกับเรื่องตี้มันเกิดขึ้นก็มี บ่แม่นก็มีนะฮะ แล้วก็ไปทำพฤติกรรมเสื่อมเสีย อาตมาภาพมองนะว่า ถ้าชาวพุทธเป๋นคนตี้หนักแน่นในคำสอนของพระพุทธเจ้า เป๋นคนตี้มีสัมมาทิฏฐิ มีความคิดความเห็นตี้มันถูกต้องดีงามเนี่ย เป๋นไปต๋ามทำนองคลองธรรม เป๋นไปต๋ามหลักคำสอนของพระพุทธเจ้า เรื่องแบบนี้จะไม่เกิด แต่พอชาวพุทธเนี่ย บ่เอา บ่ศึกษาก่อน บ่ศึกษากำสอนของพระพุทธเจ้า บ่ปฏิบัติต๋ามคำสอนของพระพุทธเจ้า แต่กลับไปเจื้อไปปฏิบัติกำสอนตี้พุทธเจ้าไม่ได้สอน และไปเจื้อในสิ่งตี้พระพุทธเจ้าเปิ้นห้าม ความเป๋นพุทธศาสนิกชนเนี่ยมันมีข้อนึ่ง ก็คือไม่ไปทำบุญ บ่ไปคุกคีตีโมง กับนักบวชนอกพุทธศาสนา กับเจ้าทรงองค์ผีหมอดู พุทธเจ้าเปิ้นห้ามนะฮะ บ่ฮู้ว่าญาติโยมจะฮู้ก่อว่าเปิ้นห้ามเนาะ บ่ฮู้ว่าญาติโยมฮู้ก่อว่าเปิ้นบ่หื้อไป เปิ้นบ่หื้อคบกั๋น เปิ้นบ่หื้อเข้าใก้นะฮะ แต่เฮาเองก็มีของดีของเฮาอยู่ตรงนี้ คือพุทธศาสนา แต่ปรากฏว่าบ่ไปเฮียนฮู้ บ่ไปศึกษา ก็ไปเจื้ออะหยังตี้มันนอกพุทธอะ ท้ายตี้สุดก็เป๋นอย่างเงี้ย ออกข่าวอย่างเงี้ยนะ ออกข่าวอย่างเงี้ย อันนี้ก็เป๋นบทเรียนของเฮาเน่อ ท่านผู้ฟัง ปี้น้องตี้ฟังอยู่นะ เพราะฉะนั้นต้องหนักแน่นในหลักการของพระพุทธศาสนานะฮะ ทีนี้ท่านผู้ฟัง จาวพุทธหลายคน มีความเจื้อฝังใจ๋ว่า ก๋านล้างบาปบ่มีในพระพุทธศาสนาอย่างแน่นอน บุญและก็บาปมันนำมาลบล้างกั๋นบ่ได้อย่างเด็ดขาด โดยยึดแนวคิดว่า ก๋านล้างบาปก็คือก๋านสารภาพความผิด แล้วบาปทั้งหมดเนี่ย มันก็จะหลุดหายไป อย่างตี้เปิ้นเยียะกั๋นในศาสนาคริสต์นะ เปิ้นมีพิธีกรรมล้างบาปโดยศาสนาคริสต์อะ แต่โดยความจริงแล้ว พระพุทธเจ้านั้นเปิ้นได้ทรงปฏิเสธก๋านล้างบาป อันนี้คือข้อเท็จจริงตี้จาวพุทธควรฮู้ พุทธเจ้าเปิ้นปฏิเสธก๋านล้างบาป พุทธองค์กลับทรงย้ำเถิงเรื่องวิธีก๋านล้างบาปตี้มันถูกต้อง ตี้มันบ่ใจ้เพียงแค่ปากอู้ หรือว่าอาบน้ำนะฮะ ซึ่งในสมัยอินเดียโบราณเนี่ย คนเจื้อว่าแม่น้ำคงคาเนี่ยมันเป๋นน้ำมาจากสวรรค์จั๊นฟ้า ถ้ามีเคราะห์มีนามอะหยังต่างๆ ตี้เฮาเยียะมาเนี่ย ลงไปอาบนะ เคราะห์กรรมต่างๆ ก็หมดไปหายไป แต่วันเนี้ยแม่น้ำคงคาเป๋นแม่น้ำตี้สกปรกมาก มีแบคทีเรียเยอะมาก แล้วก่อหื้อเกิดโรคระบาดเยอะ มีอาจจะเป๋นนักท่องเที่ยวเกาหลี ตี้ไปแอ่วแม่น้ำคงคา ตักมา เอามาเก็บไว้ แล้วก็เอากลับไปตี้ประเทศตั๋วเก่า ปรากฏว่ามันเปลี่ยนแปลงทางเคมีนะ สารตี้มันเป๋นสารตี้มันบ่ดี แบคทีเรียต่างๆ มันเจริญเติบโต ละอ่อนคนนั้นก็เอาไปโพสต์ลงในเฟซบุ๊ก จ๋นกระทั่งมีคนมาทักท้วงว่า ขะใจ๋เอาไปขว้างเน่อ ถ้าเอามาไว้อย่างอี้นะ มันจะเป๋นโรค อันนี้คือความจริงของโลกฮะ นะ ความศักดิ์สิทธิ์ อิทธิฤทธิ์ปาฏิหาริย์ดลบันดาล มันเป๋นสิ่งตี้เหนือตั๋วเฮา แต่เฮาเนี่ยบ่ค่อยหื้อความสำคัญกับ ไปหื้อความสำคัญกับสิ่งตี้มันอัศจรรย์พันลึก แต่บ่เกยมาปฏิบัติศีลปฏิบัติธรรมเลย ถ้ามามองด้านเนี้ย เถิงเรื่องของน้ำตี้แม่น้ำคงคาเนี่ย มันก็มองว่า พุทธเจ้าเนี่ยเปิ้นตรัสรับรองนะว่า บาปนั้นสามารถล้างได้โดยก๋านชำระล้างกิเลสตี้มันเป๋นต้นเหตุของบาปนั้น อันนี้คือก๋านล้างบาปฮะ ต้องไปชำระล้างกิเลสตี้มันเป๋นต้นเหตุของปัญหา แหมอย่างนึ่งนะ เปิ้นก็บอกว่ามันจะล้างด้วยมรรคญาณ ก็คือก๋านปฏิบัติต๋ามมรรคแปด สรุปย่อลงเหลือสาม ก็คือเรื่องศีล สมาธิ ปัญญา ปฏิบัติต๋ามหลักศีล สมาธิ ปัญญาเนี่ย มันจะจ้วยล้างบาปได้นะฮะ มันเป๋นก๋านล้างบาปตี้แท้จริงนะ เรื่องนี้เนี่ยมีอยู่ใน พระไตรปิฎกเนาะ ต้านผู้ฟัง มีอยู่ในพระไตรปิฎก ในพระสุตตันตปิฎก อังคุตตรนิกาย ทุกกนิบาต ทุติยโสจยสูตร มันปรากฏข้อความว่า ภิกษุทั้งหลายผู้มีก๋ายสะอาด มีวาจ๋าสะอาด มีใจ๋สะอาด บ่มีอาสวะเป๋นผู้ฉลาด เถิงพร้อมด้วยความสะอาด บัณฑิตทั้งหลายฮ้องว่าเป๋นผู้ล้างบาปได้แล้ว หันก่อต้านผู้ฟัง มีก๋ายวาจ๋าใจ๋สะอาด บ่มีอาสวะ ก็คือบ่มีกิเลส อันเนี้ยคือเป๋นผู้ที่ล้างบาปได้แล้ว ก๋านจะล้างบาปมันก็ต้องมาปฏิบัติต๋ามหลักศีลสมาธิปัญญาอย่างเคร่งครัด เมื่อปฏิบัติไปปฏิบัติไปบาปกรรมทั้งหมดทั้งปวงเนี่ย มันก็จะหายไปนะ แต่ปัญหาคือตึงวันนี้เฮาเยียะผิดวิธีลอ ไปเจื้อหมอดูเจ้าทรงองค์ผี ท้ายที่สุดก็เป๋นเรื่องเป๋นราวกั๋นอย่างเงี้ย เสื่อมเสียกั๋นอย่างเงี้ยนะฮะ ทีนี้ในพระสุตตันตปิฎก อังคุตตรนิกาย ทัสสกนิบาต โทวนสูตร ปรากฏข้อความว่า ผู้มีสัมมาทิฏฐิ ย่อมล้างมิจฉาทิฏฐิได้ ล้างบาปอกุศลตี้เป๋นอันมาก ตี้เกิดขึ้นเพราะมิจฉาทิฏฐิเป๋นปัจจัยได้ และอกุศลธรรมเป๋นอันมาก ย่อมถึงความเจริญเต็มที่ เพราะสัมมาทิฏฐิเป๋นปัจจัย นั่นหมายความว่าถ้าเฮามีสัมมาทิฏฐิเนี่ย อกุศลทั้งหลายก็ถูกล้างไปโดยปริยาย ปัญหาคือ ณ วันนี้ พุทธศาสนิกชนเป๋นมิจฉาทิฏฐิ เป๋นความคิดที่ไม่ถูกต้อง ยกตั๋วอย่าง เฮาไปไหว้พระพุทธรูป ไปไหว้พระธาตุเจดีย์ ไปไหว้รูปเคารพของพระสงฆ์ครูบาอาจ๋ารย์ สาระสำคัญของก๋านไหว้เพื่อระลึกนึกถึงว่าเปิ้นมีบุญมีคุณ ถ้าบ่มีเปิ้นเนี่ย สังคมวุ่นวาย กำสอนบ่เผยแพร่มาถึงขนาดนี้ และเปิ้นเป๋นต้นแบบของก๋านฝึกหัดขัดเกลาตั๋วเก่า หื้อตั๋วเก่านั้นเจริญรุ่งเรืองไปในธรรมเป๋นตั๋วอย่าง แต่เฮาบ่ได้กราบแบบนั้น ท่านผู้ฟัง เวลาเฮาไปกราบพระพุทธรูป ไปกราบรูปเคารพครูบาอาจ๋ารย์พระสงฆ์ พระธาตุเจดีย์ เฮาก็กราบผิด กราบแล้วก็บอกว่า โอ้ ขอหื้อเจดีย์ พระธาตุ พระพุทธรูป พระสาวกทั้งหลาย ดลบันดาลหื้อชีวิตมีความสุขความเจริญ ปราศจากโรคภัยไข้เจ็บ อันนี้เพ้อเจ้อ ท่านผู้ฟัง คือมันบ่ได้เป๋นไปต๋ามตี้เฮาอู้ และมันเป๋นไปไม่ได้ ในสิ่งตี้เฮาอธิษฐานขอ มันสูญเปล่าเนาะ นะฮะ แตนตี้เฮาจะเอาพระพุทธรูป เอาพระสาวกมาเป๋นแบบอย่างว่า โอ้ เปิ้นเป๋นคนกิเลสหนาตัณหาหยาบมาก่อนลู่ ในสมัยบ่าเก่าอะ แต่บ่ากองเปิ้นฝึกตั๋วเก่าขึ้นมา เปิ้นก็หมดกิเลสตัณหา นี่คือแบบอย่างในก๋านปฏิบัติตั๋วปฏิบัติตน บ่ได้ไปเคารพสักการะพระพุทธรูป พระสาวกในฐานะเทพ ในฐานะตี้เปิ้นจะดลบันดาลหื้อเฮานั้นมีความสุขความเจริญ มันเป๋นไปบ่ได้ฮะ นะ อันนี้คือความจริงเป๋นสัมมาทิฏฐิ อันนี้ยกตั๋วอย่างนะ นะฮะ เพราะฉะนั้นสัมมาทิฏฐิเนี่ยมันจะล้างมิจฉาทิฏฐิ คือความคิดเห็นที่มันถูกต้อง มันจะล้างความคิดเห็นที่มันไม่ถูกต้อง แต่ตึงวันเนี่ยพี่น้องชาวพุทธเฮาอะ เป๋นมิจฉาทิฏฐิเยอะนะ เป๋นความคิดที่มันบ่ถูกต้องดีงามต๋ามทำนองคลองธรรม ต๋ามสิ่งที่มันควรจะเป๋นนะ แต่เฮาจะแก้ได้โดยก๋านมาเฮียนฮู้ธรรมะเยอะๆ นะฮะ อันตี้สาม ท่านผู้ฟัง พระสุตตันตปิฎก ขุททกนิกาย สุตตนิบาต สัพพิยสูตร เปิ้นปรากฏข้อความว่า บุคคลผู้ชำระล้างบาปได้ทั้งหมด ทั้งภายในและภายนอก ในอายตนะทั้งหก ก็คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ไม่กลับมาสู่ตัณหาและทิฏฐิ ในเทวดาและมนุษย์ผู้ยังท่องเที่ยวอยู่ในวัฏสงสาร บัณฑิตเรียกผู้นั้นว่าผู้ล้างบาปได้แล้วนะ ล้างบาปได้แล้วก็คือ ก๋านใจ๊อายตนะ ก๋านสัมผัส เวลาต๋าหัน ถ้าต๋าหันปุ๊บ มันบ่เกิดความโลภ มันบ่เกิดความชอบบ่ชอบ และมันไม่เกิดความเฉยๆ แบบไม่ประกอบไปด้วยปัญญา ซึ่งเป๋นมิจฉาทิฏฐิ เป๋นโมหะเนี่ย อันเนี้ยคือล้างบาปได้แล้วนะ และแหมอันนึ่งท่านผู้ฟัง ในพระสุตตันตปิฎก ขุททกนิกายเถระคาถา วักกลิกเถระคาถา เปิ้นก็ปรากฏข้อความว่า เฮาได้เสวยบาปกรรมตี้เฮาทำไว้ในชาติอื่นๆ แต่ปางก่อน บัดนี้เฮาจะลอยบาปนั้นเสียตรงนี้ เฮาได้มีความเห็นอย่างนี้มาแต่เดิม เฮานั้นเมื่อฟังพระวาจาสุภาษิต อันเป๋นบทตี้ประกอบด้วยเหตุผลแล้ว ก็ได้พิจารณาเห็นเนื้อความต๋ามความเป๋นจริงได้อย่างถ่องแท้ โดยแยบคาย ล้างบาปได้หมดแล้ว เป๋นผู้บ่มีมลทินนะ ก๋านล้างบาปในกรณีนี้ก็คือ ก๋านตี้มีความเห็นเป๋นเบื้องต้นมาตั้งแต่ปางก่อนว่า ได้ทำกรรมไว้เยอะ แล้วเฮาจะลอยบาปนั้น ลอยบาปนั้นโดยก๋านปฏิบัติต๋ามมรรคมีองค์แปดนะฮะ ท่านผู้ฟัง มันมีแหมส่วนนึ่ง ในพระสุตตันตปิฎก ขุททกนิกายมหาประเทศ คฤหัตถกสุตตนิเทศ เปิ้นปรากฏข้อความว่า บัณฑิตทั้งหลาย ฮ้องบุคคลผู้มีมุนีทางกาย เป๋นมุนีทางวาจา เป๋นมุนีทางจิต ผู้ไม่มีอาสวะว่าเป๋นมุนีผู้สมบูรณ์โดยไญยธรรมล้างบาปได้แล้ว เพราะฉะนั้นถ้าเฮาฟังกั๋นตั๊ดนี้ท่านผู้ฟัง เฮาจะหันว่า อ๋อ ก๋านล้างบาปในทางพุทธศาสนาก็คือก๋านมาปฏิบัติต๋ามหลักก๋านของศีลสมาธิปัญญา บ่มีอะหยังเหนือไปกว่านี้เลย จะไปเยียะพิธีกรรมเรื่อยเปื่อยตี้มันสร้างกั๋นขึ้นมาเพื่อเงินเพื่อทองสำหรับคนหื้อบริก๋ารเนี่ย เฮาก็เหมือนกับเอาสตางค์ไปหื้อเปิ้นฟรีๆ โดยตี้ไม่ได้เกิดอะไรเลย แต่สบายใจ๋ได้สักกำนึ่ง ทำพิธีสบายใจ๋จ่ายตังค์ไปละ แล้วสังเกตนะ หมู่ตี้เป๋นเจ้าทรงองค์ผีหมอดูทั้งหลายตี้ตั๊กนะฮะ ตายคนเนี่ย ว่าคนนั้นมีเคราะห์ คนนั้นบ่ดี คนนั้นอย่างอั้นอย่างอี้เนี่ย ก็ตั๋วแปงเน่อ ท่านผู้ฟัง พิธีกรรมต่างๆ นี่เป๋นเงินเป๋นทองหมดนะฮะ ล้วนแต่หากิ๋นกับเรื่องเหล่านี้ทั้งหมด แต่ถ้าเฮาจะล้างบาปก็ล้างได้ง่าย เอาศีลสมาธิปัญญามาปฏิบัติ ก๋านล้างบาปมันก็จบไปต๋ามกระบวนก๋าน แต่ทีนี้มันมีแหมอันนึ่งท่านผู้ฟังนะ ก็จะมีสักสี่อย่างเนี่ย ในเรื่องของก๋านล้างบาปนะ วิธีก๋านล้างบาป มีวิธีอะหยังพ่อง เริ่มอันแรกเลย สำนึกผิด ท่านผู้ฟัง สำนึกผิดก่อนเลย เวลาทำความผิดเนี่ย หื้อเฮายอมรับผิดและสำนึกว่ามันผิดจริงๆ มันเป๋นบาปแต๊ๆ มันบ่ดีแต๊ๆ แต่ในสังคมไทย ณ ปัจจุบันวันนี้ คนสำนึกผิดมันมีน้อย คนทั้งหลายต่างโกหกหลอกลวง จุเปิ้นเพื่อเอาตั๋วเองรอดจากความผิดนั้น อันนั้นเป๋นสิ่งที่ไม่ดี เป๋นสิ่งที่พระพุทธเจ้าเปิ้นปฏิเสธไม่ควรทำ เมื่อทำผิดนะ สิ่งที่ควรทำคือต้องสำนึกผิด ฮู้ว่าตั๋วเก่าผิดแต๊ พร้อมที่จะแก้ไขมัน พร้อมที่จะบ่ทำมันแล้ว พร้อมที่จะเป๋นคนใหม่ มันมีกำกลอนบทนึ่งเปิ้นบอกว่า ผิดพลาดบกพร่องอย่าหมองเศร้า ก็ใครเลยไหนเล่าไม่เคยผิด ดูเอาเถิดดวงจันทราพระอาทิตย์ ยังมืดมิดอยู่บ้างบางเวลา อย่างวันเนี้ยตี้แม่เมาะลำปางเนี่ย แตนตี้แดดจะออกละ สว่างไสวละ กลับมืดครึ้มอยู่ มันก็เป๋นธรรมดาของพระอาทิตย์อะ ตี้มันมีเมฆหมอกมาปกคลุม คนเฮาก็ธรรมดาเหมือนกั๋น ไม่มีใครเลยตี้ไม่เคยทำผิดพลาด ทุกคนมีสิทธิ์ตี้จะผิดพลาดหมดอะนะฮะ นะ มีสิทธิ์ตี้จะผิดพลาด มีสิทธิ์ตี้จะทำผิดกู้คนนะฮะ ไม่มีใครเลยตี้ไม่ผิด ไม่เคยผิด เพราะฉะนั้นถ้าเฮาสำนึกว่า โอ้ เฮาผิดเน่อ เฮาพร้อมตี้จะแก้ไขเนี่ย อันเนี้ยบาปกรรมต่างๆ มันก็จะเริ่มลดน้อยถอยไป อันตี้สอง จะต้องแผ่เมตต๋า ก๋านแผ่เมตต๋าเนี่ยมันบ่ใจ้ว่าทำหื้อเฮานั้นมีความสุข ทรัพย์สินเงินทองโน่นนี่นั่น มีความปลอดภัย บ่มีใผมาเบียดเบียนนะ ก๋านแผ่เมตต๋านี่มันเป๋นภาวะทางใจ๋ หื้อใจ๋เฮานั้นมีเมตต๋า มีกรุณาเกื้อกูลบุคคลทั้งหลาย กึ๊ดนะ แต่กึ๊ดเป๋นเรื่องกุศล เป๋นเรื่องดี เป๋นเรื่องสนับสนุน เกื้อกูลหนุนเนื่องหื้อคนทั้งหลายมันเจริญรุ่งเรือง อันนี้ก็คือแผ่เมตต๋า แต่แผ่เมตต๋านั้น ท่านผู้ฟัง มันบ่ใจ้ว่าไปวัดกิ๋นตานอะหยังหมดแล้ว ไปทำพิธีอะหยังเสร็จแล้ว เปิ้นก็ อ้าว หมู่เฮาหยาดน้ำแผ่เมตต๋าเน่อ แต่ว่าเฮานี่ท่องได้เนาะ ปอดเฒ่า เสียงดังกว่าหมู่อะ อิตัง ตานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อย่าแผ่ไป แต่พฤติกรรมในใจ๋อะ มันบ่ได้เป๋นไปต๋ามนั้น ก็ยังโขดยังเกลียดอะหยังอยู่ แผ่เมตต๋าเนี่ย จะใจ๊ได้ก็ต่อเมื่อ เวลาคนตี้เฮาจัง คนตี้เฮาบ่ชอบ มาประสบพบเจอกับเฮา แต่เฮาสามารถแผ่เมตต๋า หื้อความเมตต๋ากับเปิ้นได้ บ่โขดบ่เกลียดเปิ้น เนี่ย นี่คือก๋านแผ่เมตต๋าตี้แท้จริงนะ บ่ใจ้แผ่เมตต๋าแต่กำอู้นะ บางคนท่องได้หมด แต่ปฏิบัติได้เกิ่งเดียว หรือว่าได้น้อยเดียว เพราะฉะนั้นก๋านแผ่เมตต๋าเนี่ย มันเป๋นก๋านพัฒนาใจ๋ของเฮาหื้อมันมีเมตต๋านะฮะ แต่มันบ่มีผลนะ บ่เกื้อกูลไปเถิงใผเลยนะฮะ แต่ว่าสิ่งตี้เฮาได้ก็คือใจ๋ของเฮา จะเป๋นใจ๋ตี้ฮ่มเย็นเป๋นสุข อันนี้ก็คือวิธีก๋านตี้สอง วิธีก๋านแรกสำนึกผิดก่อนนะ ถ้าบ่สำนึกผิดเนี่ย ประตู๋บานแรกบ่เปิดเนี่ย มันก็เข้าบ้านบ่ได้ บันไดซี่แรกบ่มี มันก็บ่มีบันไดซี่ตี้สอง ตี้สาม ตี้สี่นะ เพราะฉะนั้นเบื้องต้นต้องสำนึกก่อน ในก๋านจะล้างบาปเนี่ย ต้องสำนึกบาป สำนึกผิดในสิ่งตี้ตั๋วเองทำ สอง แผ่เมตต๋านะ หวังดีปรารถนาดีต่อคนอื่น ตี้จริงโลกนี้เนี่ย ถ้าเฮามีความเมตต๋าอยู่ในใจ๋ทุกคน มันจะม่วนจะงันเน่อท่านผู้ฟัง มันจะน่าอยู่นะ แต่ตึงวันเนี่ย ใจ๋คนมันหิ้น ใจ๋คนมันฮ้อน ใจ๋คนมันพร้อมตี้จะปะทุนะ อย่างรถเฉี่ยวกั๋น รถเนี่ย อย่างกั๋นหนต้าหนตางเนี่ย รถลุแล้วอะ แตนตี้จะอู้กั๋นดีๆ อู้กั๋นด้วยเหตุด้วยผล เอาบ่ากุยใส่กั๋นแล้วเนี่ย ตุ๊บตับ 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 อาตมาก็หันแล้วว่า เออ เนี่ย คนมันขาดเรื่องของความเมตต๋านะ มันขาดของก๋านเกื้อกูลกั๋น แต่หลายคนก็ถามว่า ถ้ามันบ่สำนึกผิดลู เฮาจะเมตต๋าก่อ เมตต๋าได้ แต่ผลมันได้น้อย แต่จะหื้อมันได้ผลเนี่ย คนตี้เฮาจะเมตต๋าเนี่ย มันต้องสำนึกผิดเหียก่อน ความเมตต๋านั้นถึงจะได้ประโยชน์นะฮะ อันนี้ก็คือข้อตี้สอง เมตต๋า ข้อตี้สาม เป๋นเรื่องของก๋านเจริญวิปัสสนากรรมฐาน ต๋ามแนวสติปัฏฐานสี่ ปฏิบัติธรรมฮะ เดินจงกรม นั่งสมาธิ ฝึกจิตฝึกใจ๋หื้อสุขสงบ มองโลกต๋ามความเป๋นจริง ก็มองหันว่า เออ มันก็ธรรมดาเนาะ นะ กู้อย่างตี้มันเกิดขึ้นมา แต่บ่ากองเฮาปฏิบัติต๋ามหลักของวิปัสสนากรรมฐาน อย่างเคร่งครัดเจริญสติอยู่ตลอดเวลาเนี่ย เฮาก็เข้าสู่ระบบของก๋านตัดกรรม นะ ตัดกรรม บ่หื้อกรรมนั้น มันมาเยียะอะหยังเฮาได้ ถ้าเฮาเจริญไปเถิงขั้นตี้ว่าบรรลุเป๋นพระอริยบุคคลนะฮะ นะ อันนี้ก็คืออันตี้สาม โดยใจ๊วิปัสสนากรรมฐาน อันตี้สี่ ท่านผู้ฟัง อันตี้สี่นี้เป๋นเรื่องของก๋านตี้จะต้องเติมกุศลธรรมไปเรื่อยๆ อันตี้สี่เนี่ยเปิ้นเปรียบเสมือนบาปกรรมเหมือนน้ำตี้มันอยู่ในอ่าง หรือมันอยู่ในสระ สระน้ำนั้น น้ำดำ น้ำดำก็คือบาปเต๋มสระ วิธีก๋านจะเยียะหื้อน้ำใส ตี้จะเอามากิ๋นมาอาบได้ จะเยียะอย่างใด อันแรก ต้องป่อยน้ำเก่าเข้า ป่อยน้ำใหม่เข้าไป เอาน้ำดีเข้าไปไล่น้ำเสีย อันนี้คือวิธีแรก วิธีแรกนี่ก็คือเจริญ หรือว่าทำแต่ความดี ทำแต่เรื่องกุศลนะ เดี๋ยวอกุศลมันก็จะหมดไป แต่ใจ๊เวลาหน้อยนึ่ง อันนี้คือวิธีแรก วิธีตี้สองเนาะ เอา EM เข้าไปใส่นะ เอากังหันน้ำเข้าไปตี๋ แต่ว่าไอ้ก๋านเปลี่ยนน้ำเนี่ย มันใจ๊เวลา คือก๋านตี้จะทำหื้อกรรมตี้มันมีอยู่มันลดน้อยถอยลงเนี่ย เฮาก็จะต้องสร้างกุศลเพิ่มเรื่อยๆ เรื่อยๆ เรื่อยๆ ต้องทำเรื่อยๆ ตึงตาน หื้อตาน เพื่อหื้อกิเลสความโลภมันลดลง ฮักษาศีลหื้อเฮามีเมตต๋า บ่ไปเบียดเบียนกั๋น อยู่ตวยกั๋นในสังคมอย่างม่วนอย่างงัน อย่างอยู่ดีมีสุข แล้วก็ปัญญามองโลกต๋ามความเป๋นจริง มองโลกต๋ามเหตุต๋ามผล ตี้จริงปัญญาเนี่ย ชาวพุทธทั้งหลายวันเนี้ย มีมิจฉาทิฏฐิเยอะ ไม่มีปัญญา ถ้าคนไปหันสัตว์เดรัจฉานเกิดโรคออกมา โรคมันพิกลพิก๋าน มีหกขา มีสี่เขา มีสามเขา มีหกแข้ง สามแข้ง คนก็โล่ไปไหว้ อาตมาภาพก็มากึ๊ดในใจ๋ว่า กษัตริย์เดรัจฉานเนี่ย มันเป๋นสัตว์พิก๋าน แตนตี้จะเอ็นดูมันเอาไปฮักษา กลับมาไล่ไหว้ คนมิจฉาทิฏฐิย่อมเป๋นแบบนั้น แต่ถ้าคนมีสัมมาทิฏฐิเขาจะมองว่า อ๋อ เป๋นสัตว์เดรัจฉาน สัตว์พิก๋าน อย่าไปไหว้เยียะหยังเนี่ยนะ เอาไปฮักษาเหีย นี่คือคนสัมมาทิฏฐิ แต่คนมิจฉาทิฏฐิก็ไปไหว้ไปกราบ ตั้งตู้บริจาค เอาผ้าแพไปมัดนะ เอาธูปเตียนไปปัก หื้อคนมากราบมาไหว้นะ ปากั๋นงมงายไปแหม เพราะฉะนั้นก๋านล้างบาปนะ โดยก๋านทำกุศลเยอะๆ ทำความดีเยอะๆ เนี่ย มันเป๋นสิ่งตี้ดีมากเลย ยกตั๋วอย่างกรณีของพระเถระนะ พระโมคคัลลานะ ซึ่งเป๋นผู้มีฤทธิ์มาก บ่น่าเจื้อว่าบั้นปลายชีวิต หรือว่าก๋านจบชีวิตของพระโมคคัลลานะ ซึ่งเป๋นอันคนตี้เชี่ยวชาญด้านก๋านมีฤทธิ์ ด้านก๋านแสดงฤทธิ์ และเป๋นมือขวามือซ้ายของพระพุทธเจ้าอะ เป๋นคนใก้ชิด เป๋นคนตี้พุทธเจ้าไว้วางใจ๋ว่าดีว่าเก่งนะฮะ แต่ปรากฏว่า พระโมคคัลลานะโดนตุ๊บต๋าย โดนบุบต๋ายนะฮะ โดยโจรมาบุบเปิ้นนะ โดยก๋านจ้างของคนอะหยังก็ว่าไปต๋ามระบบนั้นน่ะ เฮาดูตั๊ดนี้เนี่ย กรรมหนักตี้เฮาทำน่ะ ท้ายตี้สุดก็หนีไม่ป๊น ถึงแม้ว่าจะเป๋นพระอรหันต์ก็ต๋ามนะ นะฮะ ถึงขั้นตี้เป๋นพระอรหันต์ก็ยังหนีกรรมไม่ป๊น แล้วถามว่าใผจะเป๋นคนบ้ามาตัดกรรมของคน มันจะยิ่งใหญ่ไปกว่าพระพุทธเจ้าไปได้อย่างใดท่านผู้ฟัง ขนาดพระพุทธเจ้าเปิ้นยังบ่ทำเรื่องก๋านตัดกรรมเนี่ย แล้วคุณเนี่ยเป๋นใผมาจากไหน ยิ่งใหญ่กว่าพระพุทธเจ้าได้อย่างไร อันนี้คือสิ่งตี้เฮาจะต้องกึ๊ดนะฮะ แต่ว่าเปิ้นก็มีวิธีก๋านในก๋านลดระดับนะ ในก๋านทำหื้อมันเบาลงนะฮะ มีอยู่ประมาณสามสี่ประก๋านตี้อาตมาภาพได้กล่าวไป นี่คือเรื่องของกรรม กรรมคือก๋านกระทำนะ ทำดีก็เป๋นกุศลกรรม ทำไม่ดีก็เป๋นอกุศลกรรมนะฮะ และใครทำกรรมอันใดไว้ ดีหรือชั่วก็ตาม จักเป็นผู้รับผลแห่งกรรมนั้น พระพุทธเจ้าตรัสไว้อย่างนี้ ตี้จริงเนี่ย เฮาต้องไปศึกษากำสอนหื้อชัด แล้วเอามาปฏิบัติ บ่ใจ้ว่าไปเจื้อไปเลอะไปเลื่อย โดนหลอกโดนจุกั๋น ตี้จริงก็ มันก็น่าตลก คนตี้โดนหลอกส่วนใหญ่ก็เป๋นนักธุรกิจ เป๋นคนมีเงินมีทอง มีความคิดจบก๋านศึกษานะ บ่ใจ้ว่าคนตาสีตาสาอยู่บ้านนอกคอกนา บ่ฮู้เหนือฮู้ใต้นะ แต่เป๋นคนตี้มีกำกึ๊ด แต่ปัญหาคือเขาไม่เรียนรู้พระพุทธศาสนาที่ถูกต้อง แต่ถ้าเขามาเฮียนฮู้พุทธศาสนาตี้มันถูกต้องเนี่ย เขาจะบ่ไปตางนั้น เขาจะบ่ถูกจุ ณ วันนี้นะ ต้องยอมรับกั๋นอย่างแท้จริงว่ามีมิจฉาชีพ 18 มงกุฎ มาจุหลอกลวงด้วยวิธีก๋านต่างๆ แต่วิธีก๋านต่างๆ ของมิจฉาชีพเนี่ย มันจะดูง่าย นึ่ง เอาเรื่องอัศจรรย์พันลึก เอาเรื่องอิทธิฤทธิปาฏิหาริย์ดลบันดาล เมตตามหานิยม นะ คงกระพันชาตรี สาวฮักสาวโหมโน่นนี่นั่น สามีภรรยามาฮักมาโหมโน่นนี่นั่น นี่คือของปลอมทั้งนั้นนะฮะ พุทธศาสนาเปิ้นบ่ใจ้ไปสนใจ๋เรื่องนี้เยอะ เปิ้นสนใจ๋เพ่ หื้อเฮามาปฏิบัติต๋ามหลักศีลสมาธิปัญญาเพ่ นะ หื้อเฮามาศึกษาธรรมะ มาปฏิบัติธรรมะเพ่ อันนี้คือของจริง อันนั้นมันของปลอม แล้วก็เสี้ยงสตางค์กับมันไปตวย ท้ายตี้สุดก็โดนหลอก ตี้จริงอาตมาภาพก็เจื้อว่าอนาคตก็ต้องมีอย่างนี้แหม เพราะเฮาเป๋นคนบ่หลาบ พุทธศาสนิกชนเป๋นคนบ่หลาบ เป๋นคนไม่หลาบจ๋ำ แต่ถ้าเฮาถอดบทเรียน ดูข่าวคราว ดูเหตุก๋ารณ์ตี้มันเกิดขึ้น แล้วเฮาเอามาถอดบทเรียน แล้วเกิดสัมมาทิฏฐิว่า โอ้ ตี้จริงตี้ผ่านมาเฮาปฏิบัติผิดหมดโดนี่ มันบ่ได้ถูกต้องต๋ามทำนองคองธรรม เฮาทิ้งสิ่งเหล่านั้นแล้วหันหน้าเข้าสู่ก๋านปฏิบัติต๋ามหลักศีลสมาธิปัญญาเนี่ย เฮาก็จะก้าวเข้าสู่พุทธศาสนาที่ถูกต้องและแท้จริงไปเรื่อยๆ เรื่อยๆ ทีนี้ใผจะมาจุมาหลอกมาอะหยังเฮาเนี่ย บ่มีตางได้กิ๋นสักหน้อยอะนะฮะ บ่สามารถที่จะเอาเงินออกจากกระเป๋าไปได้ และไม่ทำให้เราเสื่อมเสีย แต่วันเนี้ย สายมูตังหลายนะ ก็ถูกหลอก สินค้าตี้เปิ้นปั้นขึ้นมาในตลาดเนี่ย มาจุเฮาซื้อแล้วเปิ้นรวยกั๋นเนี่ย มีมาตั้งแต่อดีต เอาตั้งแต่จตุคามรามเทพ วันนี้ไปไหนเหีย บ่ศักดิ์สิทธิ์หรือยัง บ่ศักดิ์สิทธิ์แล้วกา จตุคามรามเทพ หายไปไหนนะ ต่อมาเป๋นไอ้ไข่ ต๋อนนี้ก็ยังเงียบไปละกระแส ต่อมาเป๋นอะหยังอะ สะปะสะเปดตี้เปิ้นจะปั้นขึ้นราคาเป๋นธุรกิจของเปิ้นน่ะนะ รายได้ทั้งผลิตทั้งขายทั้งอะหยังเนี่ย แล้ววันนี้มีกระแสก็คือไปจับพระนะ กลุ่มทุนธุรกิจผลิตวัตถุมงคลเนี่ย กับก๋านโฆษณาประชาสัมพันธ์เนี่ย ไปจับพระแล้วก็ไปปลุกพระขึ้นมา ว่าเด่นว่าดังว่าดี ตี๋เผยแพร่ไป เสร็จแล้วก็ผลิตพระออกมา หื้อพระรูปนั้นเป๋นคนปลุกเสก ท้ายตี้สุดก็เอาไปขาย ได้กำไรก็เอามาแบ่งกั๋นนะ จ้วยเหลือสังคมเหียพ่องเนี่ย นี่คือสิ่งตี้มันเกิดขึ้น ณ ปัจจุบัน และเป๋นสิ่งตี้เสียหาย มันบ่ได้เป๋นสิ่งตี้ดี และเป๋นสิ่งตี้ปฏิบัติผิดหลักการศาสนา บ่ได้อยู่ในกลุ่มของพุทธศาสนา เพราะพุทธศาสนาเป๋นศาสนาอเทวนิยม ไม่นิยมเทพ เป๋นศาสนาปฏิเสธก๋านดลบันดาลอิทธิฤทธิปาฏิหาริย์ เปิ้นบ่เอาเลยนะ เปิ้นมุ่งเน้นตี้ก๋านฝึกตั๋วเก่าเพ่ ต๋ามหลักศีลสมาธิปัญญาเพ่ อันนี้คือพระพุทธศาสนานะฮะ เอาละท่านผู้ฟัง ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ต๋ำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายก๋านนี้ออกอากาศทุกวันเสาร์วันอาทิตย์ ในเวลา 8 โมงถึง 9 โมงเมื่อเจ๊า ผ่านตางสถานีวิทยุวัดบรรพตสถิต FM 106.50 เมกะเฮิรตซ์ สถานีวิทยุในเครือข่าย สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของอาตมาภาพ พระสาธิต ธีระปัญโญ และของสถานีวิทยุวัดฝายหิน บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ ในเวลา 8 โมงถึง 9 โมง แล้วก็เอาไปออกผ่านตางเพจของมูลนิธิธีระปัญโญ ซึ่งท่านผู้ฟังสามารถไปติดต๋ามฮับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ เอาไปส่ง เอาไปแชร์หื้อกับญาติธรรมตังหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวย ท่านผู้ฟัง ก่อนตี้จะเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน จะได้โทรเข้ามานะ ร่วมอู้ร่วมเอยกั๋น จะได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นนะฮะ ก็บอกกล่าวข่าวบุญแถมกำเน่อท่านผู้ฟังเน่อ ในวันตี้ 21 ซึ่งเป๋นวันอาทิตย์ เดือนมิถุนายน พุทธศักราช 2569 ตั้งแต่เวลา 9 โมงเมื่อเจ๊าเป๋นต้นไป เครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ร่วมกั๋นกับมูลนิธิธีระปัญโญ แล้วก็โรงเรียนผู้สูงอายุตำบลสบป้าด ขอเจิญร่วมทำบุญหล่อเตียนเข้าพรรษา ประจ๋ำปี๋ 2569 ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ในโอกาสนี้ท่านใดจะมาเป๋นเจ้าภาพปัจจัยถวายพระนะ รูปละ 2,000 บาท ซึ่งต๋อนนี้เหลืออยู่ประมาณเก้าชุดนะฮะ ปัจจัยถวายพระรูปละ 2,000 บาท เหลือเก้าชุด มีสังฆตาน ชุดละ 500 บาท ตี้จะเอาเป๋นสังฆตานถวายพระสงฆ์ในพิธี มีอยู่ 11 ชุด ต๋อนนี้ได้แล้วสามชุด เหลือแหมเก้าชุดนะฮะ แล้วก็อันสุดท้ายเป๋นโฮงตาน บ่ว่าจะเป๋นอาหาร บ่ว่าจะเป๋นผลไม้ บ่ว่าจะเป๋นน้ำดื่มนะ ขนม ตี้เฮาจะเอามาเลี้ยงญาติโยมตี้จะมาฮ่วมกั๋นหล่อเตียนเข้าพรรษา ซึ่งมีจ๋ำนวนมากเนาะ นับคนแล้วก็เกือบ 2,000 คนนะ ดูจากสถานการณ์แล้วเนี่ยประมาณนั้นนะฮะ เพราะฉะนั้นท่านใดจะเอามาเลี้ยงก็เจริญพร ต๋อนนี้มีคุณแม่สมจิต อินทรวิจิตร มีกลุ่มลูกศิษย์ของอาตมาภาพบ้านหัวเสือ อำเภอแม่ทะ แล้วก็กลุ่มฮักน้ำจางนะฮะ สามกลุ่มเนาะ ท่านผู้ฟัง ต๋อนนี้ได้เวลาเปิดสาย คือท่านผู้ฟังตี้ฟังอยู่ตางบ้าน จะได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น จะได้โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋นแล้ว เรียนเชิญเจริญพรท่านผู้ฟังเนาะ โทรเข้ามาตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋น โทรเข้ามาเช็คสัญญาณเนาะ ว่าชัดบ่ชัดอย่างใดอะหยังเนี่ยนะฮะ แล้วก็โทรเข้ามาแจ้งเรื่องของสถานการณ์ฟ้าฝนตวย สำหรับท่านผู้ฟังตี้ฟังอยู่ บ่ว่าจะเป๋นตางวิทยุเนาะ ตางเจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา เจียงฮาย แม่ฮ่องสอน หรือว่าฟังตางอินเทอร์เน็ตทั่วประเทศทั่วโลกนะฮะ เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 มีญาติโยมตี้ฟังตางเฟซบุ๊กนะ ของอาตมาภาพนะ มีโยมน้ำเพชรนะ มีโยมสมพร เขตติวัน มีพระคุณเจ้านะ ตี้วัดม่อนห้วยแก้วนะฮะ ตำบลพิชัยเนาะ ต้องอนุโมทนาบุญตวยกับพระคุณเจ้า แล้วก็ญาติโยมตี้ติดต๋ามรับฟังผ่านตางนี้นะฮะ ท่านผู้ฟังท่านใดฟังอยู่เนาะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋นนะ โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋นตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋นได้นะฮะ มีคุณแม่วิไลพร มณีวรรณตวยเนาะ อนุโมทนาบุญตี้ติดต๋ามรับฟังตางเฟซบุ๊กของอาตมาภาพนะฮะ ท่านผู้ฟังเรียนเชิญเจริญพรเนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 นะฮะ ถ้าเฮาเป๋นพุทธศาสนิกชนตี้แท้จริงนะ เฮาจะบ่หวั่นไหวกับเรื่องหมู่นี้เลย เฮาจะบ่มีปัญหากับเรื่องก๋านไปถูกหลอกถูกลวง หื้อไปเยียะอะหยังไปเลอะไปเลื่อย บ่ลงตรงตัง ตี้มันบ่ใจ้พุทธศาสนานะ นะฮะ เฮาจะอยู่แบบปลอดภัยมากนะ กับก๋านตี้เฮาเป๋นคนตี้ศึกษากำสอน เฮียนฮู้กำสอนมาอย่างลึกซึ้ง แต่ถ้าเฮาบ่เฮียนฮู้เลย มัวแต่ประกอบพิธีกรรม มัวแต่อะหยังแบบตื้นๆ น่ะ เอาอย่างนี้ก็แล้วกั๋น แบบตื้นๆ เนี่ย ก็จะสุ่มเสี่ยงมาก ในก๋านตี้จะเป๋นคนถูกจุ ในก๋านตี้จะเป๋นคนถูกหลอกนะ หื้อเฮาได้รับความเสียหายเกือบทุกเรื่องทุกอย่างนะ ตี้มันเกิดขึ้น โดยเฉพาะพุทธศาสนาเนี่ย วันนี้มันเป๋นตี้หากิ๋นของคนเนาะ คนหากิ๋นเยอะกับเรื่องของกำสั่งกำสอนของพุทธศาสนาตี้มันบ่ใจ้ตี้ใจ้ตาง บิดเบี้ยวไปเนี่ยฮะ เป๋นเครื่องมือหากิ๋นของคน เพราะฉะนั้นเนี่ย เฮาเองจะต้องเป๋นคนตี้หนักแน่นในกำสอนของพระพุทธเจ้า เจื้อฟังกำสั่งสอนของพระพุทธเจ้าเป๋นหลัก ถ้าเฮามุ่งปฏิบัติต๋ามกำสอนของพระพุทธเจ้าแล้วเนี่ย มันก็จะบ่มีโต้ษนะ ความสุขความเจริญมันก็จะเกิดขึ้นมีขึ้นกับหมู่เฮาไปเรื่อยๆ นะฮะ ท่านผู้ฟัง เรียนเชิญเจริญพรเนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพร ได้โทรเข้ามานะ ร่วมอู้ร่วมเอยกั๋นนะ ได้โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋นนะฮะ ในวันนี้เนี่ย ได้อู้เถิงเรื่องของก๋านแก้กรรมนะ ในพระไตรปิฎกอะ เปิ้นก็มีเรื่องเล่าเกี่ยวกับเรื่องของก๋านแก้กรรม อย่างตี้บอกไว้แล้วนะฮะ มันจะมีแหมอันนึ่ง ตี้อู้เถิงเรื่องของต้านพระปุณณาเถรี ก็คือพระปุณณะตี้เป๋นภิกษุณี มันมีเรื่องเล่าว่า ภิกษุณีคนเนี้ย เปิ้นบ่ฮู้มาก่อน ว่าคนจะป๊นกรรมได้ จะต้องมาปฏิบัติต๋ามหลักศีลสมาธิปัญญา จะต้องมีเรื่องของก๋านยอมรับผิดเนี่ยนะ แต่ในยุคสมัยนั้นเนี่ย มันเจื้อเรื่องของก๋านลอยบาป ไปอาบน้ำนะ ในแม่น้ำคงคา แล้วก็จะชำระบาป แต่มันก็มีข้อโต้แย้ง ข้อถกเถียงมาว่า ถ้าเป๋นอย่างอั้นน่ะ หมู่เต่า หมู่กบ หมู่งู หมู่ป๋า แล้วก็หมู่สัตว์เหล่าอื่นตี้อยู่ในน้ำอะ มันก็คงจะบริสุทธิ์หมดอะกะ มันก็คงขึ้นสวรรค์จั๊นฟ้าหมดแล้ว เพราะว่ามันล้างบาปตึงวัน แต่คนฆ่าแพะ คนฆ่าแกะ คนฆ่าหมู ชาวประมง พรานโจ๋รหมู่นี้ แล้วก็คนก่อบาปก่อกรรมอื่นๆ แม้เหล่านั้น ก็จะพึงป๊นจากบาปได้ก็เพราะก๋านอาบน้ำ แต่มันบ่ใจ้แบบนั้นนะฮะ น้ำมนต์ก็เหมือนกั๋นเนาะ หลังๆ มาอาตมาภาพก็บ่ค่อยได้พรมนะ เพราะว่าหื้อโยมนั้นเจื้อในกำสอนแล้วเอาไปปฏิบัติ อะหยังตี้มันเป๋นเรื่องไสยศาสตร์ อะหยังตี้มันเป๋นเรื่องของอันอิทธิฤทธิ์ปาฏิหาริย์ดลบันดาลเนี่ย จะบ่ค่อยได้จวนโยมทำ แต่หื้อโยมมาศึกษาธรรมะของพระพุทธเจ้าตี้มันเป๋นของแต๊นี้นะ ปฏิบัติ ศึกษาปฏิบัติของแต๊นี้ มันจะได้มรรคได้ผลนะฮะ ต้านผู้ฟัง เวลาเหลือแหม 10 นาทีเนาะ 7 นาที บ่ใจ้ 10 นาที เรียนเชิญเจริญพรได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 นะฮะ ขณะตี้จัดรายก๋านวิทยุอยู่นะ ต๋อนนี้รถตัดหญ้าก็มาตัดกั๋นแล้ว เพราะว่าในวันตี้ 20 จะเป๋นวันเรียนของโรงเรียนผู้สูงอายุนะ วันตี้ 20 ตี้จะเถิงนี้นะ นักเรียนโรงเรียนผู้สูงอายุ ต้านใดฟังอยู่ก็โทรเข้ามาเนาะ แล้วก็วันตี้ 22 ก็จะเป๋นวันปลูกต้นไม้ ทางพัฒนาสังคม และความมั่นคงของมนุษย์ เปิ้นก็อู้เอ่ยกับอาตมาภาพว่า เอ๊ะ อยากจะหื้อไปปลูกต้นไม้ตี้สำนักของพระอาจารย์เนี่ยเนาะ พระอาตมาภาพก็บอกว่าเจิญมาได้เลยนะ ต๋อนนี้ก็ก่ำลังปรับพื้นที่อยู่ แล้วก็วันพรุ่งนี้วันติ๊ด ละอ่อนก็จะมาจ้วยกั๋น ต้านผู้ฟังต้านใดตี้ฟังอยู่ แล้วก็อยู่ใก้เนาะ มีเวลาก็มาจ้วยกั๋นเนาะนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า เอา สาธุ โยมแม่ สัญญาณเป๋นใดพ่อง ชัดเจนดี แต่ว่าครึ้มละเด้อ อ๋อ ตังปู๊นครึ้มแล้วเนาะ อัน เจ้า ต้งฝายนะ ต้าโทกเจ้า บ้านต้าโทก ต้งฝาย อำเภอเมืองลำปางเนาะแม่เนาะ เจ้า วันนี้ระวังฝน เป๋นก๋ำลังใจ๋เน่อ ได้ก๋ำลัง สายบ่ได้ เปิ้นได้จะตั้ง เปิ้นตั้งใจ๋ฟังกั๋นเลย บ่โทรมา แต่ว่าหลังรายก๋านเนี่ยโทรมากั๋นหลายอยู่นะ อนุโมทนาบุญกับแม่จัดหนักเน่อ แม่ก็เป๋นก๋ำลังใจ๋กะ ดีแม่ดี อย่างนี้ดี ได้ก๋ำลังใจ๋จัดหนักโยมแม่ อนุโมทนาบุญ เจ้า ติดแล้ว มันจะได้มันตัดสายนะ พอดีสัญญาณมันดับไปโยมแม่นะ จ้ะ แม่ว่า เออ บ่หมดแล้วกลับมาหน่อย โอ้ สาธุโยมแม่ อนุโมทนาบุญเน่อ เจ้า แม่ฟังอยู่ แล้วมาเดี๋ยวแม่เดินได้แล้ว โอ้ ดีละโยมแม่ ก้อยๆ ฟักก้อยฟื้นไปเน่อแม่เน่อ เจ้า สาธุ เจริญพรนะ เจ้า สาธุนะ แม่น้อย บ้านต้าโทก ตำบลทุ่งฝาย อำเภอเมือง จังหวัดลำปางนะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น เวลาเหลือแหมประมาณ 6 นาที เรียนเชิญเจริญพรต้านผู้ฟังตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 วันนี้อู้เถิงเรื่องของก๋านชำระบาป มันมีแหมอันนึ่งในขุททกนิกาย ต้านผู้ฟัง เปิ้นบอกว่า ชำระบาปทั้งปวงตี้เกิดขึ้นในอายตนะ แม้ทั้งปวง กล่าวคือภายในภายนอก ด้วยสามารถอารมณ์ภายในและภายนอก ด้วยมรรคญาณ หมายความว่าก๋านจะดับกรรมดับเวรนะ ได้เนี่ย มันต้องใจ๊มรรคญาณ มรรคญาณก็คือไตรสิกขาหรือมรรคแปด ปฏิบัติต๋ามนั้น เดี๋ยวเวรกรรมมันดับไปเอง นี่คือพุทธเจ้าเปิ้นวางไว้อย่างอี้ แต่เฮาไปฟังหมอดู ไปเจื้อหมอดู เจ้าทรงองค์ผีนะ มันก็เลยก๋ายเป๋นข่าวตี้มันออกกั๋นอย่างเงี้ย วันนี้มีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร โอ้ สาธุ แม่สุแก้ว คำอ้วนเนาะ เจ้า ส สัญญาณเป๋นใดพ่องโยมแม่ตี้สารภีเจียงใหม่ อ๋อ ต๋อนนี้สัญญาณดับไปกา อ๋อ สาธุนะ เจ้า เจ้า ท่านอาจารย์ท่านมาเอาข้าวหยางเนี่ย มันงามขนาด อ๋อ ได้แม่ได้ เดี๋ยวอันใก้ๆ วันตี้ 20 ก็จะแวะไปเอาเนาะ ต๋อนนี้มันใหญ่อะหยังหมดแล้วเนาะแม่เนาะ เจ้าค่ะ ใหญ่หมดแล้วเนาะ เจ้า โอ้ ได้ ได้แม่ได้ เดี๋ยวอันใก้ ก่อนวันตี้ 22 จะแวะไปเอาเนาะ ถ้าจะไปวันใดจะบอกเนาะ เจ้า สาธุ อนุโมทนาบุญโยมแม่เนาะ เจ้า สาธุนะ อนุโมทนาบุญกับแม่สุแก้ว คำอ้วน สารภีเจียงใหม่นะฮะ ท่านผู้ฟัง